أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لإيلاف قريش. إيلافهم رحلة الشتاء والصيف. فليعبدوا رب هذا البيت. الذي أطعمهم من جوع وآمنهم من خوف. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދަނބިދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރަސްމިއްޔާތު ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދުގެ މި ރަސްމިއްޔާތަކީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ހައްދުންމަތީ ދަނބިދޫ ރައްޔިތުންނާ މުޚާޠަބު ކުރުމަށްޓަކާ ބޭއްވޭ ޚާއްޞަ ރަސްމިއްޔާތު. ނުހަނު ބުރަކޮށް އުޅުއްވަމުން ވެސް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖޭގެ ރަށްތަކަށް ކުރައްވާ ދަތުރުފުޅުގަ ދަނބިދުއަށް ވަޑައިގެން ދަނބިދޫގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލު ކުރެވުމަށްޓަކާ މި ފުރުޞަތު އަޅުގަނޑުމެންނަށް ދެއްވި ކަމަށްޓަކާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ދަނބިދޫ ކައުންސިލްގެ ނަމުގަ އަދި އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ޝުކުރާ މުބާރަކުބާދު އަރިސްކުރަން. ޝުކުރިއްޔާ ރައީސް. އާދެ، ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ދަނބިދޫ ސްކޫލްގެ ގްރޭޑް 8ގެ ދަރިވަރު މުޙައްމަދު އާތިޤް ޙަސަން. މި ރަސްމިއްޔާތު ހުށަހަޅާ މިދެނީ އަޅުގަނޑު ޢަލީ ޙަފީޒް. ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ ދަނބިދޫގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ހެދުމުގެ މަޝްރޫޢުގަ ސޮއިކުރެއްވުން. މި އެއްބަސްވުމުގަ ސޮއިކުރެއްވުމަށް އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ، ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނަޒީމަށް. ޝުކުރިއްޔާ މިނިސްޓަރ، ޝުކުރިއްޔާ އެމްޑީ. ދެން އޮންނާނީ ބެންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން ދަނބިދޫ ކައުންސިލަށް ދެއްވާ ހަނދާނީ ފިލާ ހަވާލު ކުރެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި މި ހަނދާނީ ފިލާޔާ ހަވާލުވެލެއްވުމަށް ދަނބިދޫ ކައުންސިލްގެ ރައީސްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދަނބިދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލްގެ ރައީސް އަދި މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، މިރަށުގެ މުއައްސަސާތަކުގެ ވެރިންނާ މިރަށުގެ ޚިދްމަތްތެރި އެންމެހާ އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަދި އަޑުއައްސަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންނަށް މި ރަށަށް އާދެވުނު ވަގުތު ވަރަށްވެސް ވިއްސާރަ ވަގުތަކާ ދިމާވި. އެހެން ނަމަވެސް، ރަށުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން މިރަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ރަށުގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު މަޝްރޫޢުތަކެއް މިއަދު ފެށިގެން މިދިޔައީ. އަމަލީ ގޮތުން މަސައްކަތްތައް ރަސްމިއްޔާތެއްގެ ސިފައިގަ މޫސުން ތަން ނުދިނުމުގެ ސަބަބުން އެގޮތަށް ނުފެށުން ނަމަވެސް ފެށިގެން ގޮސްފަ އެބަވޭ. އެގޮތުން ބަލާއިރުގަ ދެންމެގަ ހަނދާނީ ފިލާ އެ ހަވާލު ކުރެވުނު ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދުމަތް އެވަނީ މިއަދުން ފެށިގެން ފެށިފަ. ހަމަ އެފަދައިން މަޝްރޫޢުތައް ފެށިގެން ދިޔަ މަޝްރޫޢުތަކަށް ބަލާއިރުގަ، ސިއްހީ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ، ސިއްހީ މަރުކަޒަށް އިތުރު ކުރެވޭ އިމާރާތެއްގެ މަސައްކަތް މިހާރު އެވަނީ ފެށިފަ. އެ މަޝްރޫޢުގެ ދަށުން ވޯޑްގެ ޖާގަ އިތުރު ކުރެވި، ނާސް ސްޓޭޝަން، ލެބޯޓްރީ މިފަދަ މުހިއްމު ޖާގަތައް އިތުރު ކުރެވިގެން ދާނެ. އޭގެ ސަބަބުން ޚިދުމަތް، ސިއްހީ ޚިދުމަތް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމުގެ މި އިމާރާތް ނިމުނީމަ އެ ލިބޭ ޖާގަޔާ ވަސީލަތްތަކުގެ ތެރެއިން ރައްޔިތުންނަށް ސިއްހީ ޚިދުމަތްވެސް ވަރުގަދަވެގެން ފުރިހަމަވެގެން ދާނެ. މީގެ އިތުރަށް ފުލުހުންގެ މަރުކަޒެއް ގާއިމް ކުރުމުގެ މަސައްކަތްވެސް ވަނީ މިހާރު ފެށިފަ. އަދި އެއާއެކީގަ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރެއް ގާއިމް ކުރުމުގެ މަސައްކަތްވެސް. ސިއްހީ މަރުކަޒުގަ ލެބޯޓްރީ ޚިދުމަތް ދިނުމަށްވެސް އިރާދަކުރެއްވިއްޔާ މިހާރު އެވަނީ ފެށިފަ. އެހެންވެ މިކަންކަން އަޅުގަނޑުމެން މިއަދު ފަށައިގަނެގެން މި ދާއިރުގަ މީގެ އިތުރަށްވެސް މިރަށުގެ ތަރައްގީއަށް މުހިއްމު ކަންކަން އެބަހުރި. އާދެ، އަޅުގަނޑުމެން ދެންމެ ސޮއިކުރި މަގުހެދުމުގެ މަޝްރޫޢަކީ ހަމަ ޔަގީނުންވެސް މިރަށުގެ ރައްޔިތުންނަށް ވަރަށް މުހިއްމުވެފައިވާ މަޝްރޫޢެއް. މިކަން ކުރިއަށް ގެންދިޔުމަށް ބަލާއިރުގަ، ރަށުގެ ނަރުދަމާޔަށް ދިމާވެފައިވާ ބޮޑު މައްސަލަ ހައްލުކުރުމަކީ އަޅުގަނޑު ހިތުން ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވެލައްވާނެ ކަމަކަށް ވާނީ. މި ދަތުރުގަ ދެންމެގަ އަޅުގަނޑުމެންނާއެކީގަ އޮތް މުއައްސަސާތަކާ ކައުންސިލާ އެކީގަ އޮތް ބައްދަލުވުމުގަ އެކަމާ ބެހޭ ގޮތުން ވަރަށް ބޮޑަށް ވާހަކަ ދެކެވިފަވޭ. އާދެ، މިކަން ދާއިމީ ގޮތެއްގަ ހައްލު ކުރުމަކީ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. މިކަމުގެ ތަފްސީލީ ދިރާސާއެއް ސަރުކާރުގެ ކަމާބެހޭ ވުޒާރާއިން މި ދަތުރަށް ފަހު ފަށައިގަންނާނެ. ވަރަށް އަވަހަށް އެކަމަށް ހައްލެއް ގެނައުމަށް އެއަށްދާ ޚަރަދު ކަނޑައަޅާ، އެކަން ހައްލުކުރުމުގެ މަސައްކަތް ކުރާނެ. ނަރުދަމާގެ މައްސަލަ ހައްލު ކުރުމަށް ފަހު، މަގުތައް، މިއަދު ސޮއިކުރެވިގެން ދިޔަ މަގުތައް ހެދުމުގެ މަސައްކަތް އަޅުގަނޑު ހިތުން ފަށައިގަނެވޭނެ. އިރާދަކުރެއްވިއްޔާ އެގޮތަށް އަޅުގަނޑު އެކަން ކުރިއަށް ގެންދާނަން. މީގެ އިތުރަށްވެސް ކަރަންޓުގެ މައްސަލައެއް ދިމާވެފައިވާ، ކަރަންޓުގެ މައްސަލަ ހައްލުކުރުމަށް ފެނަކައިން އިތުރު ޖަނަރޭޓަރު ގެނައުމާ މިފަދަ ކަންތައްތައް ރޭވިފަ ވަނީ. އެހެންވީމަ މިކަން ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ހިނގާނެ. އާދެ، އޭގެ އިތުރަށް ބަލާއިރުގަ، މިރަށުގަ މިސްކިތެއް ޤާއިމް ކުރުމަށްޓަކާ، 500 މީހުންގެ ޖާގައިގެ މިސްކިތެއް ޤާއިމް ކުރުމަށް މި އަހަރު ތެރޭގަ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ދާދި އަވަހަށް އަޅުގަނޑުމެން ކުންފުންޏަކާ އެގްރީމަންޓް ހަދާނަން. ހެދުމަށްފަހު މި އަހަރު ތެރޭ އިރާދަކުރެއްވިއްޔާ މިސްކިތުގެ މަސައްކަތް ފަށާނަން. އަދި ހަމަ އެއާއެކީގަ އިތުރު ބައެއް މަޝްރޫޢުތައް ވެސް ކުރިއަށް ގެންދަން ގަސްތު ކުރަން. އާދެ، ރަށުގަ ވޮލީ ކޯޓެއް ޤާއިމް ކުރުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތަށް ވެސް ސަރުކާރުން އެހީތެރިކަން ދޭނެ. ހަމަ އޭގެ އިތުރަށް ހޭންޑްބޯލް ކޯޓެއް އެޅުމަށް ފަރާތަކާ މި އަހަރު ތެރޭ ހަވާލު ކުރެވި، މި އަހަރު ތެރޭ އިރާދަކުރެއްވިއްޔާ ހޭންޑްބޯލް ކޯޓް އެޅުމުގެ މަސައްކަތް ވެސް ފަށައިގެން ކުރިއަށް ދާނެ. އާދެ، މި ބައެއް މަސައްކަތްތައް މީގެ އިތުރަށް ބަލާއިރުގަ، ސްކޫލްގެ މަލްޓިޕާޕަސް ހޯލެއް އެޅުމަށްޓަކާ މި އަންނަ އަހަރުގެ ބަޖެޓް ތެރޭގަ ހިމަނައިގެން އިރާދަކުރެއްވިއްޔާ އަހަރުގެ ކުރީކޮޅު އެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން ފަށާނަން. ހަމަ މީގެ އިތުރަށް ބަލަންޏާ، މި ރަށުގެ ލަފާ ފުރުމަށް ބައެއް ދަތިތައް އެބަހުރި، ނެރުތަކުގަ ހުރި ބައެއް މައްސަލަ، އެހެންވީމަ ނެރުތައް ފުންކުރުމަށާ، ބަނދަރު ތެރޭގަ ހުރި ދަތިތައް ހައްލުކުރުމަށް ކަމާބެހޭ ވުޒާރާއިން މި ދަތުރަށް ފަހު ޓީމެއް ފޮނުވާނެ ސަރވޭކޮށް، އެ ދިމާވެފަ ހުރި މައްސަލަތައް ހައްލުކުރަން ދާ ޚަރަދު އަންދާޒާ ކުރަން. ކުރުމަށްފަހު އެކަން ކުރެވޭނެ ގޮތެއްވެސް އަޅުގަނޑުމެން ހަމަޖައްސާނަން. އާދެ، ހަމަ އޭގެ އިތުރަށް ބަލާއިރުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ސިއްހީ މަރުކަޒަށް އަޅުގަނޑުމެން އެމްބިއުލެންސެއް ވެސް ހަމަޖައްސަދޭނަން. ވަރަށް އަވަހަށް އެބަ ގެންނަން. މިއަހަރު ތެރޭގަ، މިއަހަރު ނިމުމުގެ ކުރީގަ އަޅުގަނޑުމެން އެބަ ގެންނަން ގާތްގަނޑަކަށް 60އަކަށް ރަށަށް ބޭނުންވާ ވަރަށް އެމްބިއުލެންސް. އަޅުގަނޑު ހަނދާންވަނީ 63 ރަށަށް ބޭނުންވާ ވަރަށް އެމްބިއުލެންސް އެބަ ގެނެވޭ. މި އެމްބިއުލެންސްތައް އަޅުގަނޑުމެން މި ފޮނުވަނީ މިފަދަ ރަށްރަށަށް. އެމްބިއުލެންސް ހަލާކުވެފަ ނޫނިއްޔާ އެކި ކަހަލަ މައްސަލަ ދިމާވެފަ ރަށްތަކަށް. އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދޭ ދާއިރާއެއް ސިއްހީ ދާއިރާއަކީ. މި ސަރުކާރުގެ ތަރައްގީގެ އެޖެންޑާގަ ހަމަ އެންމެ މަތީގަ އުޅޭ އެއް ދާއިރާއަކީ ސިއްހީ ދާއިރާ. އެހެންވީމަ، ސިއްހީ ޚިދުމަތް ވަރުގަދަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ އިންވެސްޓް ކުރަން. އާދެ، އެހެން އަޅުގަނޑު ދެންމެ މި ދެންނެވި މަޝްރޫޢުތަކުގެ އިތުރަށްވެސް ކުރިއަށް އޮތްތަނުގަ މިރަށުގެ ތަރައްގީއަށް މުހިއްމު ކަންކަން ހިނގާނެ. ތިބޭފުޅުންނަށް އެންމެ މުހިއްމު އެއްކަމަކަށް ހަމަ ޔަގީނުންވެސް ވާނެ ކޯޒްވޭ. މާދަމާ އަޅުގަނޑުމެން އެބަ އިސްދޫ ކަލާދޫ ކޮޅުން ކޯޒްވޭ، މި ރަށާ ގުޅުވާލުމުގެ ކޯޒްވޭގެ އަމަލީ މަސައްކަތް މި ފަށަނީ. މިހާރު އެތައް ދުވަހެއްވެއްޖެ މި ސޮއިކުރެވިފަ ނޫނީ އެކި މަރުހަލާތަކުގަ ހިނގަމުން ދާތާ. އެކަންކަން ހަމަޖެހިގެން ގޮސް އަމަލީ މަސައްކަތް މި ފެށިގެން ދަނީ. ހަމަ ޔަގީނުން ވެސް މި ގުޅުވާލުން ވެގެން ދާނީ ތިބޭފުޅުންނަށް ވަރަށް މުހިއްމު ތަރައްގީގެ ގުޅުވާލުމަކަށް ކަމަށް ޔަގީން ކުރަން. މީގެ ބޭނުމަކަށް ވާނީ ޓޫރިޒަމް ފުޅާ ކުރުމާ އިޤްތިޞާދީ ގޮތުން ކުރިއެރުންތައް ގެނައުން. އެހެންވީމަ އެކަމުގަ ޓޫރިޒަމް ފުޅާ ކުރުމަށްޓަކާ ވެސް ބޭނުންވާ މަގުތައް ފަހިކޮށްދިނުމަކީ ހަމަ އަޅުގަނޑުމެންގެ ސިޔާސަތު. އެހެންވީމަ މިފަދަ ގިނަ ކަންތައްތަކެއް ރައްޔިތުންނަށް ކޮށްދިނުން އެއީ އަޅުގަނޑުމެންގެ ވިސްނުމަކީ، އަޅުގަނޑުމެން ކަންކަން ކުރަން ގަސްތުކުރާ ގޮތަކީ ވެސް. މި ދަތުރުގަ ރައްޔިތުން ގާތަށް އައިސް މިފަދަ ކަންކަމުގަ މަޝްވަރާ ކޮށްލީމަ ހަގީގަތުގަވެސް އަޅުގަނޑުމެން މި ބޭނުންވާ މަޤްޞަދުތައް އެބަ ހާސިލްވޭ. ރައްޔިތުންނަށް ދަތިވެފަ ހުރި ކަންކަން ވަރަށް ބޮޑަށް އެބަ އޮޅުން ފިލާ. އެހެން ނޫނިއްޔާ ވަރަށް ގިނަ ދުވަސް ވެގެން ދޭ އެބަ ސިޓީ ފޮނުވުން، މީޓިންތަކަށް މާލެއަށް ޓީމުތައް ގެންދިއުން މިފަދަ ކަންކަން ކުރަން ހަދާ. އެއީ ކުރީ ޒަމާނުގަ ކަން ކުރި ގޮތް އަޅުގަނޑު ގަބޫލުކުރާ ހަމައެއް ނޫން އެއީ. އެހެންވީމަ މި ދަތުރު ތެރެއިން އަޅުގަނޑުމެންނަށް މިދެންނެވި ވަރަށް ގިނަ ކަންކަމަށް ހައްލު ގެނެވޭނެ މަގުތައް ހޯދުމަށް މަސައްކަތް މި ފެށުނީ. ރައްޔިތުންގެ ކަންބޮޑުވުންތައް އޮޅުން ފިލުވައިގެން. އާދެ، އެހެންވީމަ، ދެންމެގަ އަޅުގަނޑު މި ދެންނެވި ފަދައިން މިއަދު އަމަލީ ގޮތުން ފެށުނު މަޝްރޫޢުތަކާ، އަދި ކުރިއަށް އޮތްތަނުގަ މި ދެންނެވިހެން މި އަހަރު ތެރޭގަ ފެށޭނެ ކަމަށް އަޅުގަނޑު މި ދެންނެވި މަޝްރޫޢުތަކާ، މި އަންނަ އަހަރަށް ބަޖެޓު ކުރެވިގެން، މި އަންނަ އަހަރު ކުރީކޮޅު ފަށާނެ މަޝްރޫޢުތަކާ މިކަންކަން. އަދި މި ދެންނެވި ފަދައިން ބައެއް ކަންކަމުގެ ދިރާސާތަކެއް، ސަރވޭތަކެއް ކުރެވި، އަގު ކަނޑައަޅާ، އަގު އަންދާޒާ ކުރެވިގެން ހަމަ ވީ އެންމެ އަވަހަކަށް ހަމަ މި އަހަރު ތެރޭގަ ހަމަ ފެށޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނެ ބައެއް ކަންތައްތައް އެއީ. އެ ހުރިހާ ކަމެއް ހިމެނޭހެން އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންގެ ތަރައްގީއަށް ރަނގަޅު އުފާވާ ފަދަ، ހިތްހަމަޖެހޭ ފަދަ ކުލަޖެއްސުމެއް ހަގީގަތަށް ހަދައިދިނުމެއް އަޅުގަނޑުމެން ގެނެސްދޭނަން. އެކަންކަން ކޮށްދިނުމުގެ ޒިންމާއަކީ އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅިފައިވާ އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތެއް. އެހެން އެކަން ކުރުމަކީ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް އިރާދަކުރެއްވިއްޔާ. އަދިވެސް އެއްފަހަރު ދަނބިދޫގެ މިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިފަދަ ގިނަ މަސައްކަތްތަކެއް ވަރަށް ބާރު ސްޕީޑު ގެންގޮސް ނިންމާލެވި، އަނެއްކާވެސް ތިބޭފުޅުން ގާތަށް މިކަންކަން ނިމި، އެކަންކަމުގެ އުފަލުގަ ބައިވެރިވާން އަންނަން. އެ އުއްމީދުގަ މިއަދު ވަކިވެލާނަން. އަދިވެސް އެއްފަހަރު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ވަރަށްވެސް އުއްމީދީ ވާހަކަކޮޅެއް. ޝުކުރިއްޔާ ރައީސް. މި ހާއްސަ ރަސްމިއްޔާތު ނިމިގެންދާނީ ދިވެހިރާއްޖޭގެ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމުގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެވަޑައިގެން ދެއްވުމަށް ދަންނަވަން. މިހާ ހިސާބުން މި ހާއްސަ ރަސްމިއްޔާތު މި ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި އަމާން ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.